ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. విహారీ గారు, నాకెందుకో భయంగా ఉంది. నువ్వెవ్వరికి భయపడాల్సిన అవసరం లేదు. నిన్ను నా ఫ్యామిలీకి పరిచయం చేసి నా కుటుంబంలో నీకు మంచి స్థానం కల్పించడం నా బాధ్యత. అక్కడ పరిస్థితులు ఏమైనా సరే నేను ఎదుర్కోవడానికి సిద్ధంగా ఉన్నాను. నీ భర్తగా నీకు అండగా ఉంటాను. లోపలేం జరిగినా నేను ఫేస్ చేస్తాను. ఈరోజు ఈ ఇంటి కోడలుగా నువ్వు లోపలికి రావాలి. నువ్వు నా పక్కన రాములు వారి పక్కన సీతమ్మలా నిలబడు. నిర్భయంగా అందరికీ నిజాలు చెప్దాం. పద. నీ వల్ల నాకు సుఖం లేకుండా పోయింది. అది నీ జీవితంలో లేకుండా చేస్తా.